아이슬란드의 집들을 보고 있으면 광활한 자연에 무심히 던져진 작은 상자들 같더라고요. 그 덕에 사방은 가로등 하나 보이지 않는 자연만이 존재하죠. 아이슬란드에 도착해서 지내게 된 숙소 앞에는 호수가 하나 있었어요. 낮엔 빛나는 윤슬과 초록 바람을, 밤엔 밝은 하늘에 노을이 뜨는 기묘한 아름다움으로 가득한 곳이었습니다. 셋째 날 밤 11시 6분, 하늘에는 노을이 퍼지고 거대한 무지개가 스며 올랐어요. 그 장관을 맞이하는 순간, 저는 무지개 끝과 끝을 잡고 줄넘기를 하는 어린아이처럼 폴짝폴짝 뛰었습니다. 그 풍경은 제 생애 가장 고혹적인 밤하늘이었고 평생 손에서 놓고 싶지 않은 무지개 끈이었습니다. 스위스 체르마트 마을에 가면 어느 곳에 서 있어도 마테오른이 보입니다. 그중 가장 경이로운 순간은 바로 일출 시 마테오른이 태양빛과 만나는 때입니다. 거대한 두 존재가 마주하는 순간 산봉우리는 황홀한 황금색으로 변해요. 그 풍경은 제 두 눈으로 담기엔 과분하리만큼 아름다웠습니다. 이 그림은 멀리 있던 마테오른이 아늑한 거실로 들어와 사랑스러운 아침 식사에 따스한 조명이 되어주고 있는 모습입니다. 아침 6시 5분, 빛나던 황금오른을 보는 순간 태양이 마테오른을 비춰 아름다움을 주고 그 빛나는 황금오른이 다시 가족을 더욱 행복하게 비춰주고 있다는 느낌이 들었어요. 그래서 더욱 기억하고 싶은 고마운 시간, 아침 6시 5분입니다. 프랑스 니스에서의 첫날 아침, 저는 일찍 시장으로 가서 빨갛게 잘 익은 수박을 사 먹었습니다. 달콤한 수박을 배불리 먹은 뒤 니스 해변을 내려다 볼 수 있는 전망대에 올랐죠. 그런데 그 정상에서 마주한 것은 그냥 바다가 아닌 파랗게 잘 익은 거대한 수박이었습니다. 해변의 곡선이 어쩜 아침에 먹은 수박이랑 똑 닮았던지 한참을 눈으로 그 파란 과일을 맛보았죠. 마음까지 시원하고 달콤해지는 맛이었습니다. 이런 시원한 수박바다와 함께라면 매일매일이 여름방학일 수 있을 것 같아요. 완벽한 악보. 아침이 되면 새소리, 원앙소리 그리고 바람소리가 연주를 시작합니다. 완벽한 악보와 악기가 있으니 어느 건반을 누르든 아름다운 멜로디가 완성됩니다. 이곳에 존재하는 모든 것은 자기 파트에 욕심내지 않고 소리를 냅니다. 그 잔잔함이 어찌나 아름다운지 클라이막스 하나 없이도 모든 청중에게 평생 잊을 수 없는 감동을 주고 있네요. 이 그림에 보이는 풍경은 스위스의 그린델발트입니다. 마을에 들어선 순간 아무것도 하지 않아도 이미 행복해지더라고요. 눈앞에 펼쳐진 풍경에서 음악이 들려오는 것 같았습니다. 초록으로 물들어가는 시간 속 자연이 주는 멜로디에 귀까지 푸르러지는 기분이었어요. 얼음나라의 보라색 양초가 하나씩 켜지면 여름이 옵니다. 꽃봉오리가 터지고 만개할수록 시리던 섬의 공기는 점차 포근해지죠. 걸음마다 피부에 스치는 여린 촛불 하나하나를 두 눈에 가득 담으면서 소녀와 말은 1년에 한 번 피는 향기로운 루피너스 사이를 유영하듯 산책합니다. 저에게 아이슬란드의 보라색은 평생 기억하고 싶은 여름의 색이 되었습니다. 그림 속 등장하는 집들은 아이슬란드에 실제로 존재하는 집들이에요. 사람에겐 벽돌과 시멘트로 지어진 튼튼한 집이 좋은 집이겠지만 새들에겐 푸르게 잘 자란 나무들이 가장 멋진 집이겠지? 라는 생각을 하게 됐습니다. 초록 창문 하나하나 하늘과 땅의 이야기가 가득할 감미로운 그들의 집을 그림으로 기록해 보았습니다. 해가 지평선 아래로 내려가지 않던 신비로운 아이슬란드의 백야. 24시간 불 켜있는 하늘이 신기했지만 동시에 달의 행방이 궁금했습니다. 달은 지금쯤 무얼 하고 있을까? 여행 중 이따금씩 보이는 어두운 풍경 구석을 볼 때마다
달이 저곳에 숨어 쉬고 있진 않을까 상상하곤 했어요. 백야의 주인공은 당연히 태양일 것이라 여겼는데 그것이 달에게 주어진 달콤한 휴가라고 생각하니 오히려 숨은 주인공은 달이 아닐까라는 생각이 들었습니다. 긴 휴가 동안 빛을 가득히 모아 긴 겨울밤을 더 환하게 밝혀주기 위해서요. 백야에 대한 흥미로운 상상은 꼬리에 꼬리를 물었습니다. 그러다 문득 낮이 걷히면 밤이 되니 저 뒤편에서 파란 하늘을 이불 삼아 덮고 낮잠을 청하는 달이 그려졌어요. 아주 가볍고 밝은 이불 아래서 달은 아마도 그 어느 때보다 따뜻한 시간을 보내고 있었는지 모르겠습니다. 드디어 백야의 비밀을 알아버린 것 같은 기분까지 들었던 순간이었어요. 도시의 상처를 안고 이곳에 온 소녀가 있습니다. 소녀가 가여웠던 섬은 소녀에게 한치의 외로움도 주고 싶지 않아 잠시 어두운 밤을 접어두기로 했습니다. 섬은 이곳에서 보여줄 수 있는 가장 아름다운 것들을 주고 싶었습니다. 그래서 아름다운 보라갈기를 가진 빛나는 말을 소녀에게 선물합니다. 소녀는 말과 함께 광활한 섬을 달립니다. 어느새 소녀의 검은 상처는 보랏빛으로 물들어 사라집니다. 소녀는 신비로운 이 섬에서 상처를 마주할 용기를 만납니다. 소녀가 도시로 돌아가면 섬은 접었던 밤을 다시 펼치겠지요. 하지만 그 어둠도 어찌나 아름다운지 많은 이들에게 찬란한 용기를 준다고 합니다. 봄을 채우는 분홍색은 그 계절을 기다리는 이유이기도 하죠. 봄이 끝나가면 그토록 설레던 꽃잎은 막바지 봄바람을 타고 땅으로 떨어집니다. 저는 그 아쉬움을 다른 시선으로 기억하고 싶었어요. 무의미한 떨어짐이 아닌 당신에게 닿기 위한 발걸음이라고요. 지금까지 잘 버텨줘서 고맙고 올해도 힘내서 다시 잘 해보자고. 포근히 안아주려는 봄의 마지막 발자국인지도 모르겠습니다. 물감을 섞어 잔디와 꽃을 피우고 푸르게 하늘을 물들이는 과정은 익숙하면서도 항상 설레는 순간이에요. 사실 저에겐 완성된 결과물도 중요하지만 하나하나 그려내는 과정이 정말 소중하거든요. 붓질 한번 할 때마다 그림을 쓰다듬는 마음으로 애정을 담습니다. 그 마음의 꽃잎이 누군가에게 가닿길 바라며 오늘도 파랑새를 띄워봅니다. 봄이 되면 땅에서 피어나는 수많은 별똥별들이 있어요. 저는 그 노란 별들을 볼 때마다 작은 소원을 하나씩 빌었습니다. 너의 아침이 좀 더 상쾌하길, 너의 점심이 좀 더 맛있길, 너의 고민이 좀 더 옅어지길, 또 오늘 밤이 지난 밤보다 더 평온하길. 이렇게 봄에 쌓아놓은 소원들이 올해 하나씩 하나씩 모두 이뤄졌으면 좋겠습니다. 그리고 서로가 서로에게 소원을 이뤄주는 빛나는 별똥별이 되어준다면 더 완벽할 것 같아요. 가을이 쓰는 고백. 저는 이 고백을 위해 1년을 기다렸습니다. 이 붉은 사랑은 뜨거운 바람 끝자락에 당신에게 도착할 거예요. 짧은 만남이기에 혹여 저를 금방 잊으실까 싶어 조금은 화려한 색을 입고 당신을 만나러 갈 것입니다. 곁에 머무는 시간 동안 저는 제가 가진 가장 아름다운 바람을 아낌없이 드릴 거예요. 그 사랑이 온전한 계절 동안 저에게 천천히 물들어 주세요.